Hi friends, this is TechTuber-Unboxings. ఈరోజు మనం అన్బాక్స్ అయిపోయింది బోట్ Bassheads 225 వైడ్ ఇయర్ ఫోన్స్ అండి. సో ఇప్పుడు దీని బాక్స్ మీద ఏమేమి కంటెంట్ ఇచ్చారో చూద్దాం ఒకసారి. అండ్ లెఫ్ట్లో చూస్తే మనకి టాప్లో బోట్ అని చెప్పి ఉంది. అండ్ రైట్ సైడ్ చూస్తే మనకి సూపర్ ఎక్స్ట్రా బాస్ అని చెప్పి మెన్షన్ చేశారు. అండ్ లోపల ఇయర్ ఫోన్స్ ఎలా ఉంటాయని ఇక్కడ మెన్షన్ చేశారండి. ఇయర్ పిక్చర్ అయితే మెన్షన్ చేశారు. అలాంగ్ విత్ ఇక్కడ చిన్న స్పెసిఫికేషన్ అయితే మెన్షన్ చేశారు. ఇది గోల్డ్ ప్లేటెడ్ జాక్తో వస్తుందని చెప్పి, ట్యాంగిల్ ఫ్రీతో వస్తుందని చెప్పి, వన్ మైక్ వన్ బటన్ ఉంటుందని చెప్పి, అండ్ పాలిష్డ్ మెటల్ యూస్ చేసి అంటున్నారు. అండ్ ఇక్కడ Bassheads 225 అని చెప్పి బాటంలో రాశారండి. అండ్ రైట్ సైడ్ చూస్తే మనకి ఇక్కడ బోట్ ప్లగ్ ఇన్ టు నిర్మాణాన్ని మెన్షన్ చేశారు. అండ్ బాటంలో చూస్తే మనకి ఇక్కడ చిన్న బార్ కోడ్ అయితే ఉంది. అండ్ ఇన్స్టాగ్రామ్, ఫేస్బుక్ ఒక లింక్స్ అయితే మెన్షన్ చేశారు. అండ్ లెఫ్ట్ సైడ్ చూస్తే మనకి బోట్ ప్లగ్ ఇన్ టు నిర్మాణం మెన్షన్ చేశారు. అండ్ టాప్లో చూస్తే మనకి Bassheads 225 అని చెప్పి రాశారు. అండ్ బ్యాక్ సైడ్ చూస్తే కొన్ని స్పెసిఫికేషన్ అయితే మెన్షన్ చేశారు. సూపర్ ఎక్స్ట్రా బాస్ అని చెప్పి, వన్ బటన్ మైక్రోఫోన్ అని చెప్పి, అండ్ ట్యాంగిల్ ఫ్రీ కేబుల్ యూస్ చేస్తే అంటున్నారు. అండ్ హ్యాండ్ ఫ్రీ కాల్ పికప్ అండ్ పికప్ ఎండింగ్ కోసం చెప్పి ఈ ఫీచర్స్ అయితే ఉంటాయని చెప్పి మెన్షన్ చేశారు. అలాంగ్ విత్ ఈ బాక్స్ ఏమైతే కంటెంట్ ఇచ్చారో ఒక మెన్షన్ చేశారు. ఇక్కడ ఇయర్ ఫోన్స్ ఉంటాయి, అలాంగ్ విత్ ఎక్స్ట్రా బాస్ ఇయర్ బడ్స్ అయితే ఉంటాయి అంటున్నారు ఎక్స్ట్రా. అండ్ మ్యానుఫ్యాక్చరింగ్ ఇంపోర్టింగ్ ఇన్ఫర్మేషన్ అయితే మెన్షన్ చేశారు. సో ఇది ఓవరాల్గా మనకు అనిపించింది. సో ఒకసారి దీన్ని బాక్స్ సీల్ బ్రేక్ చేసి ఏంటి అలా లోపల ఏమేమి కనిపించారో చూద్దాం. సో ఇది మనకి 1 year వారంటీతో వస్తుందండి అని చెప్పి. సో వారంటీ మాత్రం ఖచ్చితంగా క్లెయిమ్ చేసుకోవాలండి. ఈ స్కాన్ చేసి మనం వారంటీ క్లెయిమ్ చేసుకోవాలంటే ఖచ్చితంగా రిజిస్టర్ చేసుకోవాలి. రిజిస్టర్ చేసుకుంటేనే మనం వారంటీ క్లెయిమ్ చేసుకోగలం, లేదంటే మనం ఆల్మోస్ట్ మనీ అయితే వేస్ట్ అయినట్టే. సో ఇదొకటి. అండ్ ఎక్స్ట్రా ఇయర్ టిప్స్ అయితే చాలా ఇచ్చారు మనకి. అలాంగ్ విత్ ఇక్కడ మైక్ హోల్డర్ ఒకటి ఇచ్చారు. అండ్ సో చాలా ఉన్నాయి లోపలైతే. సో ఇదొక మంచి విషయం అని చెప్పాలి. అండ్ నెక్స్ట్ చూస్తే మనకి ఇక్కడ ఇయర్ ఫోన్స్ అయితే ఉన్నాయండి. సో ఇయర్ ఫోన్స్ చూస్తే ఈ విధంగా ఉన్నాయండి. సో మెటల్ బాడీతో వస్తుంది ఇది. సో అదొకటి మంచి విషయం చెప్పుకోవాలి. ఈవెన్ డిజైన్ వైజ్ చుట్టానికి కూడా కొంచెం ప్రీమియం ఫినిష్ అయితే ఉంటుంది మనకి ఇది. సో ఇక్కడ ముందుగా టాప్లో చూస్తే మనకి ఇక్కడ బోట్ అని చెప్పి లోగో మెన్షన్ చేశారు. ఇయర్ టిప్స్ ఉన్నాయండి. అండ్ ఈవెన్ ఈ మెటల్ డిజైన్ కూడా చాలా బాగుంది ఇది నాకు. అండ్ లెఫ్ట్ ఇయర్ బడ్ చూస్తే కూడా సేమ్ బోట్ అని చెప్పి మెన్షన్ చేస్తుంది. ఈవెన్ అడిషనల్ మైక్స్ అయితే ఇక్కడ మెన్షన్ ఇవ్వలేదు దీనికి. సో ఇది వైర్ అండి. వైర్ కూడా పర్వాలేదు, బాగానే ఉంది. అండ్ నెక్స్ట్ ఇక్కడ చూస్తే మనకి మైక్ ఇచ్చారు. అండ్ ఇదే మీకు ఇక్కడ సౌండ్ వినిపిస్తుందా లేదా? సో మీకు ఇదే కాల్ ఆన్సర్ కానీ ఎండ్ బటన్ కానీ ఇది. సో దీన్ని మనం ఇలా ప్రెస్ చేస్తే మనకి యూస్ చేసుకోవచ్చు. అండ్ కేబుల్ చూస్తే ఈ విధంగా ఉంది. అండ్ ఇక్కడ చూస్తే మనకి ప్లగ్ ఇన్ టు నిర్మాణం అని చెప్పి మెన్షన్ చేశారు. అండ్ రైట్ సైడ్ బోట్ అని చెప్పి మెన్షన్ చేశారు. అండ్ కేబుల్ కూడా పర్వాలేదండి, కొంచెం లెంత్ ఎక్కువగానే ఉంది. అండ్ ఖచ్చితంగా ఇది 1 meter ఉంటుంది. సో అండ్ ఇక్కడ చూస్తే మనకి గోల్డ్ ప్లేటెడ్ జాక్ ఇచ్చారు. అండ్ ఇక్కడ ఇమేజ్ చూస్తే మనకి Bassheads అని చెప్పి మెన్షన్ చేశారు. సో ఇది ఓవరాల్గా. సో ఒకసారి దీన్ని మనం యూస్ చేద్దాం, ఒక 1 week యూస్ చేసి. అండ్ దీని పర్ఫార్మెన్స్ ఎలా ఉంది, ఆడియో క్వాలిటీ ఎలా ఉంది, గేమింగ్కి ఎలా ఉంది, అండ్ సో ఒకసారి చూసి నేను మీకు ఫుల్ రివ్యూ ఇస్తానండి. హాయ్ ఫ్రెండ్స్, ఐమ్ బ్యాక్ అగైన్. సో మనం ఆల్రెడీ బోట్ Bassheads 225 వైడ్ ఇయర్ ఫోన్స్ అన్బాక్స్ చేసాం. అండ్ ఆల్మోస్ట్ 10 days నుంచి యూస్ చేస్తున్నానండి. సో ఇప్పుడు దీని ప్రోస్ అండ్ కాన్స్ గురించి మాట్లాడుకుందాం. అండ్ ముందుగా ఇది నేను పర్చేస్ చేసిన ప్రైస్ వచ్చేసరికి ₹449 అండి. అండ్ ఇప్పుడు ప్రజెంట్ అమెజాన్లో ఉన్న ప్రైస్ వచ్చేసరికి ₹549, ₹549. సో ఇప్పుడున్న ప్రైస్ ప్రకారమే ప్రోస్ అండ్ కాన్స్ చెప్తాను నేను. సో ఫస్ట్ మాట్లాడుకోవాల్సిన డిజైన్. అండ్ డిజైన్ వైజ్ నాకైతే కొంచెం ప్రీమియం ఫీల్ అయితే అనిపించిందండి ఈ బడ్జెట్లో. ఖచ్చితంగా మీకు ఇయర్లో పెట్టుకున్న ఫీలింగ్ అయితే ఖచ్చితంగా ప్రీమియం లుక్ ఉంటుంది మనకి చూడటానికి కూడా. ఎవరైతే అవతల పర్సన్ చూస్తారో ఖచ్చితంగా డెఫినెట్లీ ఇట్స్ ప్రీమియం సెగ్మెంట్ కింద వస్తుంది ఇది. ఆ లుక్ ఉంటుంది మనకి. అండ్ ఈవెన్ ఇయర్ టిప్స్ కూడా మనకి పడిపోతున్న ఫీలింగ్ అయితే లేదండి. ఈవెన్ నేను థ్రెడ్మిల్ మీద రన్ చేసి చూశాను. అండ్ నాకైతే ఎటువంటి ఇష్యూస్ లేవు. ఇయర్ టిప్స్ కూడా బాగానే ఉన్నాయి. ఈజీ హోల్డ్, ఇయర్లో పర్ఫెక్ట్గా ఫిట్ అయిపోతాయి అన్నమాట. సో నెక్స్ట్ మాట్లాడుకోవాల్సిన బిల్డ్ క్వాలిటీ. అండ్ ఇది మెటల్ బాడీతో వస్తుంది, మీకు ఆల్రెడీ చెప్పినది. సో డెఫినెట్లీ ఈ బడ్జెట్లో మంచి బిల్డ్ క్వాలిటీ తీసుకొచ్చారు.
కానీ వైర్ మాత్రం మరీ అంత ఎక్సలెంట్ బిల్డ్ క్వాలిటీ అయితే కాదు, కానీ బట్ పర్వాలేదండి, లాంగ్ రన్ వస్తుంది ఇది వైర్ కూడా. అండ్ ఇంకో విషయం ఏంటంటే ఇది గోల్డ్ ప్లేటెడ్తో వస్తుంది, అదొక మంచి విషయం చెప్పుకోవాలి. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది కాల్ క్వాలిటీ అండి. అండ్ కాల్ క్వాలిటీ వైజ్ నాకైతే ఎటువంటి ఇష్యూస్ లేవు. మనకి వచ్చేది ఒకటే మైక్, కాకపోతే మనకి మంచి ఎటువంటి ల్యాగ్స్ కానీ వాయిస్ డ్రాప్స్ కానీ ఎటువంటి ఇష్యూస్ లేవు. మన వాయిస్ క్లియర్గా వినిపిస్తుంది. ఆబ్వియస్లీ బ్యాక్గ్రౌండ్ నాయిస్ అయితే క్యాప్చర్ చేస్తుంది నాకైతే, బట్ మన వాయిస్ అయితే క్లియర్గా వినిపిస్తుంది అవతల పర్సన్కి. సో అదొకటి. నేను కాల్ క్వాలిటీ గురించి చెప్పాలంటే ఓవరాల్గా పర్వాలేదండి, ఖచ్చితంగా యావరేజ్ కాల్ క్వాలిటీ ఇది చెప్పాలంటే. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది మనం గేమింగ్ అండి. సో నేను గేమింగ్కి ఆల్మోస్ట్ ఎవ్రీడే యూస్ చేశాను నేను, గేమింగ్ పర్పస్ ఎస్పెషలీ మోర్ దెన్ 2 hours. అండ్ నాకైతే ఎటువంటి ఇష్యూస్ లేవు, చాలా క్లియర్గా ఉంది. ఈచ్ అండ్ ఎవ్రీ ఫుట్ స్టెప్స్ కానీ, గ్రెనేడ్స్ త్రో కానీ, అండ్ గన్ ఫైరింగ్ కానీ, ఎటు సైడ్ నుంచి గన్ ఫైర్ వస్తుంది అనేది ఈచ్ అండ్ ఎవ్రీథింగ్ నాకు చాలా క్లియర్గా వినిపించింది. సో నాకు గేమింగ్ వాయిస్ నేనైతే ఎక్సలెంట్గా ఎంజాయ్ చేశాను, ఎస్పెషల్లీ ఈ ఇయర్ ఫోన్స్తో. అండ్ నెక్స్ట్ మాట్లాడుకున్న సౌండ్ క్వాలిటీ అండి. సౌండ్ క్వాలిటీ కూడా పర్వాలేదు. అండ్ పర్వాలేదు అనే కంటే మంచి డీసెంట్ సౌండ్ క్వాలిటీ. అండ్ రీసెంట్గా మనం ఆల్రెడీ డీజోది కూడా ఇయర్ ఫోన్స్ అన్బాక్స్ చేస్తాం, అండ్ దాంతో పోలిస్తే డెఫినెట్లీ ఇంకా మంచి పర్ఫార్మెన్సే ఉంటుంది దీంట్లో. అండ్ ట్రిబుల్స్ కానీ, వోకల్స్ కానీ, మిడ్స్ కానీ, హైస్ కానీ ఈచ్ అండ్ ఎవ్రీథింగ్ పర్ఫెక్ట్గా ఉంటాయి. అండ్ ఈవెన్ మంచి డీసెంట్ బాస్ కూడా ఉంటుంది. అండ్ నేను రీసెంట్గా ఐ థింక్ సోనీ వైడ్ ఇయర్ ఫోన్స్ ఒకటి యూస్ చేశాను, అరౌండ్ 2,000 రూపీస్ ఉంటుంది. సో నేను సాంగ్స్ విన్నప్పుడు మ్యాక్సిమం ఆ ఫీల్ అయితే కలిగింది నాకు, సోనీ ఇయర్ ఫోన్స్ ఫీల్ అవుతుంది సౌండ్ క్వాలిటీ వైజ్. నాకైతే నచ్చిందండి సౌండ్ క్వాలిటీ. ఈవెన్ బేస్ వర్స్ కూడా నచ్చింది ఖచ్చితంగా. మరీ పంచి బేస్ అయితే కాదు, బట్ మంచి క్వాలిటీ బేసే వచ్చింది దీంట్లో. సో అది నాకు ఓవరాల్గా అనిపించింది. ఇది ఓవరాల్గా ప్రోస్ అండ్ కాన్స్ అంటే ఇది నాకు అనిపించిన ప్రోస్ అండ్ కాన్స్. సో ఈ బడ్జెట్లో తీసుకోవచ్చా లేదంటే ఖచ్చితంగా తీసుకోవచ్చండి, నో డౌట్స్. అండ్ ఎందుకంటే గేమింగ్ పర్ఫార్మెన్స్కి బాగుంది, ఈవెన్ ఆడియో పర్ఫార్మెన్స్కి బాగుంది, ఈవెన్ కాల్ క్వాలిటీ బాగుంది, అండ్ బిల్డ్ క్వాలిటీ బాగుంది, డిజైన్ లుక్ ప్రీమియం లుక్ ఉంటుంది. సో ఓవరాల్ ఎవ్రీ సెగ్మెంట్ క్లియర్గా ఎక్సలెంట్గా డీల్ అండి ఇది ఈ బడ్జెట్లో. సో ఇది నాకు అనిపించిన ఓవరాల్గా బోట్ బాసెట్స్ 225 వైడ్ ఇయర్ ఫోన్స్ ప్రోస్ అండ్ కాన్స్ అండ్ ఫుల్ రివ్యూ. సో మళ్ళీ నెక్స్ట్ అన్బాక్స్లో మళ్ళీ కలుద్దాం. జై హింద్. సూపర్ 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 దుమ్ము లేపేవరా. మీ కనుక నా పెర్ఫార్మెన్స్ నచ్చితే